협소한 작업 공간에서 작업 중 바닥에 놓여있던 케이블에 발이 걸려 넘어지면서 작업장 바닥으로 추락. 도크에서 상하 동시 작업 중 상부 절단 작업에서 발생한 철 조각이 떨어지면서 하부 작업 중이던 작업자의 머리에 충돌. 2인 1조로 볼팅 작업 중 스패너로 볼트머리 부분을 잡는 순간 에어토크 렌치가 작동되어 손가락이 볼트 사이에 끼임. 조선업 의장 작업 중에 발생하는 산업재해는 조선업 전체 재해의 6.4%를 점유. 전체 8개의 단위 작업 중 세 번째로 높은 수치를 나타내고 있습니다. 의장이란 선박의 여러 설비 및 선박 운용에 필요한 모든 것을 통틀어 말하며 조선업에서 의장 작업은 선박 갑판에 하역 장비나 계류 장비 등을 설치하는 선장의자, 기관실에 필요한 장비를 설치하는 기장의자, 배 전체에 전기 장비와 시설을 설치하는 전장의자, 그리고 선원들의 주거 공간에 필요한 설비를 설치하는 선실의장 등으로 구분됩니다. 크고 작은 재해들이 발생하는 의장 작업 현장. 재해 없는 안전한 작업장을 만들기 위한 방법에는 과연 어떤 것들이 있을까요? 의장 작업 시 발생할 수 있는 재해 예방을 위한 안전한 의장 작업 방법에 대해서 알아보겠습니다. (2m) 이상의 높은 곳에서 작업 시에는 반드시 안전대를 착용하고 거리를 체결해야 합니다. 추락재해 예방을 위해 반드시 작업 발판의 설치 상태가 견고한지 확인한 후 작업에 임해야 하며 발판이 없는 곳에서는 작업을 하지 않도록 합니다. 작업 중에 수시로 자신의 위치를 확인하면서 작업을 진행해야 합니다. 러더, 프로펠러 부품 조립 작업 시 2인 1조로 작업을 해야 합니다. 의장 작업뿐만 아니라 조선업 모든 작업에서는 안전모 등의 보호구를 반드시 착용해야 합니다. 이동형 작업 발판 또는 B형 사다리 작업 시에는 흔들리지 않도록 스토퍼 등으로 사다리 하부를 고정시킨 후 작업을 해야 합니다. 제가 2년 전인가 배 A브록 어퍼데크 상단에 핸드레일 작업을 하다가 핸드레일가 한 6m 정도 되는데 그거를 잘못하여서 낙하를 하였습니다. 낙하하고 나서 밑에를 보니까 유동하는 작업자가 몇 명 있었는데 다행히도 그 다친 작업자는 없었습니다. 현장에는 위험 요소가 아주 많습니다. 이 위험 요소를 TBM 활동을 통하여 미리 제거하고 작업에 임해야 되겠습니다. 의장 작업, 이것만은 꼭 기억하세요. 첫째, 작업 전 안전모 및 안전대 등의 보호구를 반드시 착용합니다. 둘째, 각종 파이프 등의 부재 관상 작업 시 상호 신호 체계를 명확히 하고 수시로 공유해야 합니다. 셋째, 좁은 공간 작업 시에는 충분한 작업 공간을 확보하여 충돌 및 협착 재해를 예방하도록 합니다.